โอเค คันน้องเซาได้ มึงอยากได้หยังมึงบอกกู อย่างน้อยๆ หนึ่งคน กูเฮ็ดให้กลับมาเป็นคนดีได้ กูถือว่าแม่งสุดยิ่งใหญ่ของการทำหน้าที่ของตำรวจไทยนะ อ้ายพร้อมจะต้อนรับมึงเข้าสู่สังคมที่สวยงาม บ่มีงานเฮ็ดมึงไปเฮ็ดงานกับกูก็ได้นะ เข้าสู่กระบวนการก่อนเด้อน้องเด้อ เข้าใจบ่ นี่ผู้เขามีพระคุณ มึงก้มกราบตีนเขา กราบให้อ้ายเบิ่ง ไป ลงไปกราบเพิ่น ไป ต่อหน้าอ้าย ไป กราบขอโทษ เออ แม่เด้ มึงฮู้บ่ กูเป็นแม่ เออ แม่บ่มีความจริงอันจักคำ แต่ว่าลูกเฮ็ดให้แม่เจ็บใจหลาย มึงว่าแล้วน้ำตา น้ำตาของเรา เออ มันก็บ่กันเฮ็ด มันเฮ็ดหลายเรื่องแล้วนะ อันนี้บ่ได้ว่าอยากเฮ็ดแนวนี้เด้ ก็เอาจั่งซี้เด้อแม่ ผมสิเว้ากระบวนการให้ฟัง มื้อนี้ทางเจ้าหน้าที่ตำรวจ สภ.ศรีเมืองใหม่ เพิ่นได้ทำหน้าที่เต็มที่ก็ร่วมกับผม แม่นจ้ะ เดี๋ยวจับกุมตัวน้องมาแล้ว ตอนนี้อยู่ระหว่างบันทึกจับกุม จ้ะ เดี๋ยวจะส่งเข้าสู่กระบวนการ กระบวนการของการบำบัดนะ แต่ในส่วนของกระบวนการต่อจากนี้ไปจะเป็นของหน้าที่ของทางเจ้าหน้าที่ของทางเพิ่นต่อไป ส่วนพวกผมได้ทำหน้าที่ เมื่อกี้ก่อนเจ้าสิเปิดประตูเข้ามา ผมได้สอนเป็นชั่วโมง ผมยังฮักมันอยู่ ยังมองว่ามันเป็นผู้ป่วย กูยังให้โอกาสมึงอยู่ คันกูมองว่า